기입니다. 구성품을 우선 알아보도록 하겠습니다. 이렇게 케이스를 열면 세 가지가 있습니다. 케이스가 있고요. 그 다음에 사용 매뉴얼이 있고요. 그 다음에 본 제품이 있겠습니다. 모르소 습도계를 측정하는 방법에 대해서 설명을 하겠습니다. 우선 습도계의 파워 버튼을 3초 이상 눌러서 전원을 공급합니다. 네, 들어왔죠? 네, 그런 다음에 센서 핀을 보호하고 있는 캡을 엽니다. 그러면 센서 두 개의 핀이 보입니다. 우선 이렇게 열었으면 손바닥을 대서 대충 그 숫자가 30% 정도가 나오면 이것이 제대로 작동하고 있다는 뜻입니다. 지금 손바닥에 댔더니 28.4, 거의 30%에 가깝죠. 네, 모르소 습도계를 가지고 장작의 함수율을 측정을 해 보겠습니다. 정확한 장작의 함수율은 이거를 쪼개고 그 안쪽의 것을 측정을 해야 됩니다. 그러나 참고로 겉에 거를 재보겠습니다. 겉에 재더라도 이 방향으로 되는 게 아니라 나이테 방향으로 이렇게 되셔야 돼요. 그래서 가운데 부분을 한 5mm 정도 힘차게 누르겠습니다. 네, 얼마 나왔죠? 19% 나왔습니다. 19%. 이 장작의 정확한 함수율을 측정을 하기 위해서 반을 자르고 그 안을 재볼게요. 자, 이것을 자르기 위해서 도끼로다가 쪼개겠습니다. 쪼개자마자 바로 측정을 해야 되겠죠. 자, 힘껏 누릅니다. 자, 얼마 나왔죠? 네, 30% 나왔습니다. 쪼갠 면이 공기에 노출되니까 시간이 지나면서 점점 수증기가 갑자기 증발되겠죠. 그래서 숫자가 내려가는 겁니다. 처음에 읽은 30%가 이 장작의 정확한 함수율이었습니다. 네, 이상입니다.